ยะสวะยะยะตะเตสะสะมะนะนะเจเจไลไลสุสุยะ
เออเล่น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 
ငါတို့ကောင်းရဲ့ဝန်ထဲမှာဥပ္ပံပေါင်းလောက်ရှိတယ်။မှန်ချစ်ရှိ။လူတယောက်ရဲ့ဝိညာဉ်ကရောက်တော့လို့လူဘဝပြောင်းရဖို့ဆိုတာခဲနေတဲ့ကြောင့်ရဆက်ဆက်ရ။
တရားတော်နဲ့သက်သက်ပြီးတော့ကုသိုလ်ရေးကိစ္စတွေမှာမိမိတို့ရဲ့ကိုယ်ကိုယ်အပင်လေးကိုကိုယ်အိမ်နဲ့လမ်းတာတူတယ်လို့ပြောတာ။အိမ်ဆိုတာအိမ်ဘေးကဘယ်လိုပဲခီးတည်တော်တော်ပြန်လာလို့ရှိရင်ကိုယ်အိမ်ပြန်လာတာဒီနေ့ရှိရှိကိုယ်ပြောတာ။ဆင်းရဲချင်ပေါ့။ဆောင်းအာအာနာမကြာ။ဝေးရပါရဲ့ဆက်စီနေလာလို့အတိတ်စဉ်ဆိုဆိုတဲ့အုံတော်ရေးချင်ပြည့်ပြည့်လေးတွေဒီကနေ့ကတော့ပြန်
అలవమే సోమాలంచండి పీఠ ကျမ်းမှာဘခုခုကကရဘခုကကရတုတ်တန်ဆိုဆီရှိတယ်ပေါ့အဲ့ဒီမှာရသဗျာဟောတော်တူတူလေးအဲ့ဒါလေးကိုလည်းမှတ်သားလို့ရှိရှိနော်ဖခင်ကရန်တော်တွေကိုဟောတဲ့အရာတွေထက်ထက်သေးတယ်ဟောတော်တော်ထက်ထက်စန္ဒတော်ဘိဘိခွေတန်မှာမနှုတ်တာဘူးတတ်တာဘခုခုကကရဟောတယ်။ ဖျားရောင်းကပါလိနေခေါ်တာဖြစ်လို့ဒီပါလိစာနဲ့ပြောပါမယ်။မနှုတ်တာဘူတာလူဖြစ်ဖြစ်ပုပ္ပုကိုဘယ်သူလဲဖြစ်ဖြစ်လူ့ဘဝရထားတဲ့ပုပ္ပုကိုလူ့ဘဝရရှိထားတဲ့ပုပ္ပုကိုမနှုတ်တာဆိုတာလူဘူတာဆိုဖြစ်ဖြစ်တာလူဖြစ်ဖြစ်နေတဲ့ပုပ္ပုကိုဖို့တဲ့စန္ဒတော်မိမိတာဟောဒီရရလေးတွေကိုဟာ ဘခုခုကအလုံးကိုကျေးဇူးပြုရတယ်ဒီချက်လေးချက်လူသားတွေတောင်းပန်ဖြတ်ဖြတ်နေအောင်ကောင်းကျိုးချမ်းသာပြုနေတဲ့တရားတွေလို့ဆိုလို့အဲ့ဒါကိုပဋ္ဌာန်းရအောင်ကျိုးစားရသဆက်ပြောကိုယ်တိုင်ကဘခုခုကအများကြီးချေးကျူးပြုတယ်လူ့ဘဝရောက်တဲ့အခါမှာချေးကျူးပြုတယ်ဆိုလို့ဘာလို့မေးချင်လဲလူတွေဟာ ဒီပညာရေးအတွက်ဝေကြီးတဲ့တော့လောလောဘူးဆိုဆိုတဏ္ဍနဲ့ကိုကအပြည့်ပြီးတော့ကုညီထောက်ပံဒါလည်းကျေးဇူးတွေလို့ခေါ်ခေါ်တယ်နော်ထောက်ထောက်ပြုပေးတယ်ကျမ်းမာရေးအတွက်လည်းကျမ်းမာအောင်ဆေးဝါးဒါသဝေကြီးတဲ့ကုညီပေးခုခေတ်ပြောတဲ့ပရဟိတလုံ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 တယ်အဲ့ဒီပရဟိတဆိုသူတို့ရဲ့ကုညီထောက်ပံမှုတွေ တူတူတူတွေအတွက်အကျိုးများဖြစ်ထွန်းတော့နော်အဲ့ဒါလိုလေဒီတရားလေးမျိုးဟာဘယ်လိုသားပဲဖြစ်ဖြစ်လူ့ဘဝရတာကခါမှာဒီချက်လေးချက်တိုင်းလိုက်တာလို့လို့တယ်အဲ့ဒါလည်းအကျိုးကျေးဇူးများစွာရောက်ပါလေလို့ရသော်ပြောတော့ဘုရားပါတိတသမဟောဟုလူမျိုးတွေအလုံးတကာ အလုံးတွေသက်ဆိုင်ဘယ်သူတွေပဲဖြစ်ဖြစ်လူဖြစ်တဲ့ပုဂ္ဂိုလ်တွေအတွက်ကြိုးပြပဲအချက်ချင်းတွေရဲ့လိုင်းလိုင်းနဲ့အချက်ချင်းတွေကိုဟောထားတာနံပါတ်၁ကိုရဆက်ဆောင်ရအချက်ချင်းတွေချက်တယ်နံပါတ်၁ဆိုတာဘာလို့တပ်ပူရီတူပတ်တပ်ပူရီတန်တန်လေးဝါလူတို့လုံးနဲ့ပေါင်းမိခြင်း အဲ့ဒါနံပါတ်၁ရေးကြီးကြီးဆိုတာအပေါင်းတင်ဆိုဆိုရေးကြီးကြီးညမတို့လူတွေမှာဆရာရှိရှိပါလားမဟုတ်ဆိုဆိုတာမဟုတ်ဆိုဆိုတာတန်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 ဆိုဆိုရှိရှိတန်တန်တန်တွေနဲ့လည်းရောက်ရဲ့အဲ့ဒီပုံပေါ်တန်တန်တန်ဆိုဆိုမဟုတ်ဆိုတာနေမဟုတ်ဆိုဖြစ်တယ်တော့ဒီကောင်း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 နေမှာတော့ကောင်းမွေးရေးဆွဲဆွဲပုံပုံနဲ့ပုံပုံလည်းမွေးရေးဆွဲဆွဲအရက်တောက်တက်တက်နဲ့ဆရာအရက
ပညာရေးလိုက်စားတဲ့ပုဂ္ဂိုလ်တွေတို့ပညာရေးလိုက်စားမိဂုံးဆိုတဲ့နေနေတွေတို့တရားဝဲတရားနာတွေဝါသဘာဝဲပုဂ္ဂိုလ်တွေတို့တရားနာအကောင်းဆုံးဆိုတာကုတ္တယောင်ထင်းကြီးပေါ်ပဲနဲ့လူလူဆိုတာ
원치에 ကုသိုလ်ကုသိုလ်တိတိတိပြီးတော့ကု
ကုသိုလ်ဆိုတာလုပ်တဲ့အရာအကုသိုလ်ဆိုတာလုပ်တဲ့အရာမဆာဆာနဲ့မရာနှစ်ခုရှိဒီခုရှိတဲ့တည်းပဲမဆာဆာနဲ့စာစာဆိုရှင်စိတ်စိတ်တော့ဖြစ်လာတာစာကောင်းနဲ့ရာစာမလူရဲ့ခန္ဓာကိုယ်အားဖြစ်တယ်မဆာဆာကောင်းတော့စာရင်စိတ်စိတ်ဖြစ်ပြီလူတွေကတော့ကြောက်ကြတယ်နိအဲ့တော့အတိဘုဆိုတာဓမ္မအကြီးဒါဒီဘုဇူးစီရရနေတယ်ဆိုခုနကတော့တော့နေပေါ့ပါတည်တယ်ထိထိထိပဲတော့ပြောနော်အဲ့
那时候像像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 像古今地理啦，西部，那那高高楼楼铺，楼楼的那那那，那那那要要哦，那那有没丢奶奶呐？啊，古古说说呀，那那那要提提，那那有没丢奶奶不？哎，路路高高米呢？广场上路高高米呀，呀古那呀有大呀呀钱，提提九九六六呀那，古白古白楼啊，白钱钱钱钱钱的，古白古白的。古白的楼外面那些些个楼都是，那么那都是那那有有那栋那地旮旯，别什么什么的是那那那地楼，那楼楼边是什么地方？几几片？那说说呀，火车站的嘞，哎哩火车站的啊啊，你太熟悉了，古古古。的地地产是等等等么？啊，点心了款，过过过，的地产米啦。偏要收嘛是啦，过地啦，慢慢干呀啦，好吃吃呀。哎啦，哎啦，有你有你到的地干啦，过过嘞。时间慢慢慢慢比哟，慢慢比啦，偏要个，滴溜滴溜呀，没有了了呢，开开呀啦，慢慢比啦，滴来滴来个啦。过过时间等等等等呀。如来如来，故故心念动动的来，哎来，有你动动的来，来来来，好。那时候是不是我的呀？我啊，哎呦，塞塞塞塞塞木啊，西西的。哦，哎呀，阿古都都，老老阿古都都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 啊，小小楼啊，小小楼啊。小王是段路，古嘛有还是的，是吧？小王啊，有的有的，地沙沙沙的的，木沙沙的，地沙沙的，地沙沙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 沙的，快恰恰表达出去。哎，这这没，木沙沙的出来的，沙沙的，沙沙出来的，木沙沙的，片片的。要要读读啵，啊，细细细微对对的，喏喏，细细细微对对，地带带咩？你说说呀，他们老老老老表表他的，我老老的，他他老老老老的的表表他的，哎哎，老老老老岁岁，过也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 叫叫没讲讲的，喏喏，小个读了了呗呗，读也也，不话话，不讲讲的，数数数的，比比的的。苏迪亚的现在那都不管了嘛，大家讲，过路路的啦，慢慢慢慢，是是是。
ไว้สิเต็นเซนโนเลยโยนิโตมะเนติกามัมมังกังกังนะลงเต็นเซนเด่นดังสุชาชิยะเมโกโกมัมมังเมยาหูมัมมังกังกังนะลงเต็นเซนเด่นสุชาชิยะเมมัมมังกังกังนะลงเต็นเซนเด่นมุสุราดิปาริโรสุยทีเดเจเชโรโยจินะเมสุยอ๋ออะรุเล โอ้เจ้าเสียงอันเดียวนาเจ้าเสียงอันเดียวทีเจ้าเสียงอันเดียวอารมณ์เลยทีพี่โอ้เจ้าเมทีพี่โอ้นาลาเมสสิสุญญาโอ้โอ้เรื่องด้วยเนี่ยตู้ดาวโอ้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 โ
ဩမာနေတိရုစေဒုက္ခရောက်ရောက်ခေဘူးတဲ့ဒါကြောင့်ဒါကြောင့်ကိုကိုယ်လည်းဒီရှိရမယ်ဆိုတာပြည့်တာတတိထာထာရရပေါ့နော်ကိုယ်ကိုကောင်းကောင်းပြုပြပြကိုယ်တတိထာမယ်ဒီလိုဆိုလို့ဒါကြောင့်အချိန်မီ၍အခါမီ၍လူစုဆိုတာဒီကိုယ်ရရှိရှိတာအသက်ရှိတာခန္ဓာရတာတို့ကမရှိဘာကြောင့်မခိုင်တော့လူတွေအသက်ရှင်နေတာတက်ရှူလို့တက်ရှူခြင်းဆိုတဲ့ပုံမှာပိဋိတရားအသက်တက်ရှူတော့ဥစီပေးပါပဲလေတက်ရှူနိုင်ခြင်းမရှိတော့ဥစီပေးမယ်အဲ့တော့လူရဲ့အသက်တက်ရှူမှုနဲ့ပတ်သက်ပြီးဒီလိုဆိုဆိုလို့ရအာဟာရနဲ့ပတ်သက်နေတယ်မဆန်းဆန်းနိုင်တဲ့သိပါပဲနော်အဲ့တော့ဘုရားမှာသိဆုံးဆုံးဆိုဆိုလွယ်လွယ်လေးလေးဖြစ်ဖြစ်နေဘေးရမှာခိုင်ခိုင်ခိုင်မှမရှိရှိဘူးတန်တန်နဲ့ကြောင်းနဲ့လှုပ်ထတဲ့အဆောင်ကြီးတောင်မှပဲပြိုကျနေနေတာလူဆိုတာကန်ကန်လှုပ်ထတာခိုင်မာတာဆိုတာတော့မရှိဘူးဘာမှခိုင်ခိုင်ဖို့နေအင်တန်သေးငယ်ပြီးတော့မကြောတဲ့အမှပါပါပဲချင်းချင်းလေးတော့တတ်တော့လူခဏခဏကိုရှိရှိတယ်သူ့ကိုဖောက်ဆုပ်နေเจ้าก็อคคงผ่องพี่แท้ๆอสีโชชิงซ้องๆนั่นลุคขณะก็ใจแตกเนี่ยผ่องยะลุคขณะก็ตุ้ยซุซุเนี่ยเนี่ยซุซุยะเออลุยขณะนั้นก็ไอ้บาเจ้าก็ผ่องตอมาอูเจ้าเวเรในขาจาซีดอดเจ้าเวตรีถาจานุโมสุเสกเออไอ้นี่เนี่ยโกตรีถามาเจ้าหุบหุบหุบมามาดีๆลุยๆขนาดปุ๊บปุ๊บเอ๊ะๆๆๆติดลงไปเนาะเนาะแล้วสอบๆผู้ใดโหอันดูโรหายังกัปติกายโยดีขนาดโกจีอ่ะเนเรนานี่เลยขนาดจาๆชายๆเนนานาจาๆไอ้ไอ้เนนานาอันดับดับโดเจ้าหุบหุบหุบเอเจ้าแม่วีพอลอลเล่นๆปิ๊บๆกิซาดาเนี่ยลุจจะขันแกว่ตัวเนาะเนาะลุยลุยนะนะก็แล้วตะคู่นึงไม่ได้ไล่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 จานเนี่ยเป้ตัวเลยเป้ตัวเลยแลๆๆจูตัวเลยเสร็จขึ้นล่ะไข่มาไม่ห่มๆปริยอนนะดอลอลปาเรเยยๆเนี่ยอุทธาชินนี่ก็อตาตานี่ผ่องๆไปตุยอยู่สุดยาเออลุคขณะโยเอ็งดำดำปานดอดอะไรไอ้ดีๆเนี่ยพูดน่ะဖြစ်လို့ထိထိရှောင်းလဲပျက်စီးလို့ခဏခဏကိုယ်ကြီးလေးတို့ကိုယ်စိတ်တယ်ဒီလိုဒီလိုနှလုံးသွင်းဆင်ပြေပြီးလူဘဝနေရတဲ့အချိန်မှာကောင်းကောင်းနဲ့တို့တို့လို့ပြောတာတည်းဒီလိုဆိုဆိုအဲ့ဒါအဲ့ဒါယောနိတော်တိကကာလာခေါ်ခေါ်နော်ဝိုင်းဆင်ရှင်ရှင်အဲ့ဒီလိုအတင်းရှင်ရှင်စင်ရှင်တုံးတုံးရှိရှိပြီးတဲ့အခါမှာလောက်ရမှာတော့ဆိုဓမ္မလူ့မမပฏิပတိလမ်းကြောင်းဆိုတာရှိတယ်ဥပမာပဲခုရမင်းစင်စီယံနဲ့လမ်းကြောင်းရှိရှိတယ်လေဒီဖျားကိုရောက်ရောက်ချင်းဒီလမ်းကြောင်းကြောင်းရှောင်းရတာတခြားလမ်းကတော့ပဲရောက်မယ်ဒီလာတဲ့လည်းပဲရှောင်းဆောင်ပန်းကြရဖြစ်ဖြစ်ပန်းလေးတောင်ပေါ်ချက်ချင်းပန်းလေးတောင်ပေါ်တက်တာရှောင်းရှောင်းဖြစ်ဖြစ်အဲ့တော့ဘယ်နည်းအားဖြင့်ဖြစ်ဖြစ်နိုင်ငံချောင်းဆက်ရှိတယ်
ตอนนี้เอาเส้นหลุดเช่นเช่นสุดๆอนุตตมะสุดๆเช่นเช่นสุดๆไอ้ไล่ลั่นช่องๆดูสุดๆเนาะเออคู่อี้ที่เช่นๆเช่นๆกูเปลี่ยนๆไปแล้วเปลี่ยนๆลูดาเช่นๆลูดาเช่นๆลูดาเช่นๆเนาะเพราะว่าอย่าไปซื้อเมนๆโดดๆของๆเนี่ยบางทีเสร็จสรรหมดเลยดูๆๆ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 
မမမကံကံပြောရတဲ့ကားလေးနားရောက်ရောက်လေးဆိုသွားပြီးအဲ့ဒီဒုက္ခရောက်ရောက်ပဲနော်နော်အဲ့တော့မကံကံဆက်စကားဥပမာဒီယောဂတုပ်ပွားစီတတ်တဲ့စာတစ်ခုလေးလေးလေးပြီးတော့ဒါစားဆိုင်ဘာယောဂတွေပျောက်ပျောက်တွေကောင်းတယ်မနာမသိသိလိုက်လိုက်တာဟုတ်တယ်စားဟုတ်ဟုတ်ရေနော်စုလန်တော့တောင်းတောင်းဆေးဆေးရောက်ရောက်လေးကြောက်ကြောက်ဘူးတမန်တော်လူတယောက်ယောက်ကတော့ကောင်းကောင်းနဲ့ပြောလိုက်တဲ့အခါမှာဟုတ်တယ်ပြီးတော့ကြောက်ကြတယ်ဆုံးဆုံးနဲ့အားရရှိရှိနော်နော်ဒီဆုံးဆုံးမှုလေးရှိရှိတယ်အဲ့ဒါကြောင့်ကြောက်မှန်ကန်ကန်နဲ့ဟောပြောပြောသိသိချင်းချင်းတတ်တတ်မှာဆိုတာမှန်ကန်ကန်နဲ့တရားရလမ်းကြောင်းပြောတာအဲ့ဒါကိုကြားနာရရည်သူတော်ကောင်းနဲ့ပေါင်းဆောင်ရတယ်သူတော်ကောင်းစီစီကအမှန်တရားကိုနာယူရတယ်ကိုကိုရဲကိုကိုအချင်းချင်းနဲ့ဆင်းရဲသုံးသပ်သပ်ပြီးချင်းချင်းနဲ့ရောနေတော့ချီပြီးတော့ရှောင်ရှောင်နဲ့လမ်းလမ်းရောင်းရှောင်ရှောင်နဲ့တင်းတင်းချင်းချင်းနော်နော်ပါဠိစကားနဲ့ပြောပြဆိုသပ္ပရိတာတံတေဝဝတတ္တတဝနာရောနေတော့တတိကာရဓမ္မဓမ္မပฏิပฏิအဲ့တော့အဲ့ဒီလေးချက်အစ်ဓမ္မကြီးကြီးတယ်လို့ပြောဒီလေးချက်ယသဇာပြသတ္တဗေဘိခိခုဓမ္မမနုဿတုဒ္ဒတဟုဟုကာဘွန်တိလူသားတစ်ယောက်အတွက်ကောင်းကျိုးများစွာဖော်ဆောင်နိုင်တဲ့အတိအမျိုးမင်းဒီတိုင်းတည်းနေဘေတော်မှာအတ္တတတယောက်တပွားတဲ့တပွားမြင့်တက်ပြီးတော့နောက်ဆုံးဆုံးနေထိုင်ချင်တဲ့ယောက်ယောက်ပါနေတယ်လို့ပြောမျက်စိမိတ်လျှောက်တိလျှောက်မောရောက်ရောက်လို့ဆိုရှိတဲ့ခါရောက်ပါပဲသိကြချာတယ်နော်နော်မင်းမင်းကဘယ်မှာမှာမှာကြီးကြီးလမ်းညောင်းလိုက်တယ်မန္တလေးတောင်းပါကြလို့ဆိုလမ်းညောင်းလိုက်တယ်ဟိုးပြည်ကြီးတွေကတော့တော်လမ်းလမ်းညောင်းလိုက်တဲ့ဆက်ရောက်ပါအောင်လားရောက်တော့ရောက်ရောက်တော့ပြင်ဦးလွင်တော့ကျင်နေဆိုရင်ဘောဝင်ပဲကညာညောင်းထိုးပြီးတိုင်းတောင်းတောင်းပဲညောင်းလိုက်ပြင်ဦးရောက်ပါရောက်ပါအဲ့တော့တရားဆိုတာမကံကံကြီးကြီးကြီးဒါကြောင့်မြတ်စွာဘုရားသူတရားတော်ခါတော်အမှန်တန်ထောက်ထားတာဖြစ်တယ်။ဘာသာတန်တရားရှိရှိပြောတဲ့တိုင်တိုင်သိကြတယ်။သူတို့ဆိုဆိုနော်နော်တော်ခါတော်ကြောင်းကျူးမှန်ကန်စွာတရားတော်ကိုခေါ်ထားတာဖြစ်တယ်။တရားတော်ကို၆ပါးထဲမှာတော်ခါတော်ကောင်းတာဓမ္မဆိုဆိုမြတ်စွာဘုရားပြောတဲ့တရားတော်ကိုမှန်ကန်တယ်။မလုံးနဲ့ဆိုတော့ရေဆိုးချိုးရမှာပဲလုံးဆိုးဆိုမလုံးလုံးနဲ့ကောင်းကျိုးရမှာဟုတ်ဘူးဒါကြောင့်မကန်ကန်နဲ့ဆေးကူတဲ့လူတွေကရမရရခါဆေးမပီးရရှိရှိရမရရခါလမ်းညုံတွေပတ်တတ်သေးတယ်ရဆောဆောရမှာအဲ့ဒီလိုမပီးရတော့မဟုတ်တော့တော့ကိုမရှိရှိနော်စိတ်ချချင်ကြရတယ်တော့ခါခါတော့ဘာဝတ္တံတော့အဲ့ဒါပြောပြောတော့နော်အမှားမရှိရှိအမှားရှိရှိဒုက္ခရောက်သေးချာမမှားစေရယောဂကပဲမတ်တက်ပြီးတော့ဆေးမပီးပြီးဒုက္ခရောက်သွားမနိုင်တဲ့တပ်တပ်ပုဂ္ဂိုလ်ရသောဆောပြရကြတယ်မမှားတာမရှိဘူးလို့တရားတော်တို့ဆောင်ပါးတယ်မှာတော့ခါတော့ဒုက္ခဝတ္တံတော့ဆိုဆိုပြီးတော့ဒီစကားစစမင်္ဂလာပါကဲအခုဒုတိယတွေအတွက်လူဖြစ်ဖြစ်နတ်ဖို့
เป้เฉ่เฉ่เจินเนี่ยยอมเนี่ยยอมเลยกูเปียวเลยนัมเบอร์ 1 อรูปัสสะสัสสะเนี่ยกูหาสึกก้องลงๆชื่อๆเปียเปียติติโรบอกเข้ากันล่ะตูฮ้อได้ยาดิกังกังบ่ชื่อล่ะดีๆล่ะใส่ๆๆโลๆเลยป้อเนาะเออตูร้องแม่ชื่อเนี่ยมันกันเนี่ยยาฮ้อล่ะครับพี่ยามเลยนอกเดี๋ยวกูไปลงมาเป้เข้ากันเนาะไว้ใส่ๆชื่อขอขอเนี่ย กูกูเลยอดีตเนี่ยสิต้องตัดฉินนัมเบอร์ 1 จะเนาะธรรมะลายยาวตัดช่องๆนั่นเองอะไรอะไรเฉ็ดๆไม่ลงลงรู้สิก้องอยู่อยู่อย่างนั้นโอเคธรรมะลายยาวตัดช่องๆนั่นแหละหลุช่องๆนั่นเวสสาสรณะปัมปันโนโลเนี่ยสรณะเนี่ยขอเรียกได้ป่ะๆเนาะ สรณานิยัสสะสาวะวิสสะสุตตังสิสสะสรณานิยัสสะสาวะเนี่ยเป็นส่วนปุริเลยยัสสะสาไอ้ที่เมสรณะสุสุราก้องยงชันตะยาสิเสในเนี่ยจิตเจยะตบบุบไนบะยังอยู่ในเนี่ยจิตเจยะสัจฉะนะอยู่ทุกๆเปล่าไอ้สังฆะนี้เลยธรรมะนุธรรมะปฏิบัติ แม่ผู้นี้ว่ากูติเจฉะได้แม่ผู้นี้ว่ากูติตวาได้อนุธรรมะเลยมันกันกันไอ้อัจฉริยะกูโลโลจังๆสรณะได้อัสสะสาวะได้มาอัจฉริยะ4 นิ้วอัตตะโตโตเนาะอัจฉริยะ4 นิ้วหลุดได้หลุดได้เจ็บหมดอัจฉริยะ4 นิ้วหลุดได้หาย ยอกๆขึ้นจำมาจริงสิทธิ์ต่อไม่ต้องเนี่ยยอกๆๆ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 ๆ
ลูกเดียวเราก็ทาทาจิลูกได้ได้ยีจิได้ไหนบ้างเราสาธารณะเลยโอ้โหว่าเขาเยอะเช่นนี้อย่างนี้ลูกอาชีพเลยอะโอ้โหอะคุณดีเช่นนี้ยังทำมาทำมาเลยทำมาดูทำดีบัดดีเดี๋ยวอาเลยโอ้โห ดอกก็ดอกเดียวเลยโยนเดียเดียเช่นเดียวเช่นเดียวก็ทำเช่นเดียวเอ๊ะไม่โยนเลยเดียเช่นเช่นสุดสุดอะไรโยนอะไรเลยสุดสุดคนยืนเลยดูเช่นเช่นอะไรกันนั่นไม่เจ้าวันก็เช่นเดียวกันคนนั้นเดียวเว้ยสามวันนั้นดีไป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 ดี
ลูกผัวว่าคุณรู้จักนะไม่จริงๆลูกได้รู้ได้ก็รู้จักนะว่าได้ไม่จริงๆแต่สีแล้วก็รู้จักนะว่าได้เจ้าก็เก่งๆนะก็รู้จักนะแต่สีจำมาได้ๆใจๆนี่แต่สีจำมาใส่ๆดูได้ดูชัดแต่สีจำจำสุดท้ายเนี่ยแต่สีก็จำจำมาได้ชัดๆไม่จำไม่จำ ไอ้หลวงเจ้าหลวงเจ้าเนี่ยยาโกปีนเนี่ยยาบาบาตรงนี้ปานาดีบาปีนเนี่ยมันได้ขาดมาดีอย่างนี้สุดที่ดีแล้วไอ้ดีแล้วแต่เสียงจู่ปีนเนาะเด็กเขาเด็กขาอะไรเด็กนั่นเราเวรมันดีดูได้ดูได้ช้ามาเจนกูเชื่อท่านเป็นสิสิลุงยงเซ็งช้าช้าเจนมีเรื่องบ้าบ้ามาสวยเนี่ย ชีเรียบ้าบ้ามาสวยเนี่ยตะโคเรียนยังลุยมาสวยเนี่ยเบนโซยาตาเรียกตึงต้องสวยเนี่ยแต่ช้านี้เนี่ยมวยกันตาดีเนี่ยต้องชมเชื่อมาสวยเนี่ยช้าท่าเป็นสิสิเลยด้วยที่โดนที่โดนด้วยสวยเอ๊ะอะไรเนี่ยกูชีเรียบ้าบ้าแต่มีเรียบ้าบ้าแต่เมนโซยาตาเรียกมาแต่ตีนตีนเนี่ยตะโคเรียนยังลุยลุยเนี่ย มวยกันตาสู้ดีสู้ดีอะไรแบบเช็คซีบสู้ดีอันนี้ชาวเน็ตเนี่ยกูชาวเน็ตเนี่ยซีบอ่ะอุตส่าห์เนี่ยเนาะ
นิสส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 
ก็ไปสิไม่ได้หาอยู่ค่ะมาพระเจ้าเราสิรีแอคชั่นก็ต้องเปลี่ยนไปได้ๆหรอตัวเนี้ยเนี่ยสิโหเลยๆก็ไปสิเลยๆค่ะตาตีๆจ้ะเลยๆโคเลยมันก็ไม่สิไอ้ตุ๊ลงยาวๆเลยๆเลยๆโคเลยตุ๊มีมาเราสงสัยโคเลยตุ๊มีเนาะเอลุตุ๊มีดิรอก็ไปสิสงสัยนะผิดๆอ่ะ เอ้ออะไรมันผิดๆไปแล้วเนาะเอาเสียๆอะไรนะเวรเวรนี่สุขจิตตินะเปียเปียสมบูรณ์ดูดิกามิตะเมสสะสะสะอะยะแท้ๆมาลูเรเรดุกะกะยอมมุบิสะสะสุดดิลูเรเรโกโกมีตาสุมีตาสุคงคงไคขะชะเส้นเสร็จแล้วเราเผียวๆติดจาจังเอ้อนี่มายะเมหมู่เปียเปียไม่รู้สุบๆมาลูเรไอ้ไตไตเนี่ยคงชินๆๆ เอริยมีจุดนั้นได้พวกลูเรเรมาเราสงสัยตะยุสงเรเราจาจาเนี่ยตัวเองจาจาพี่เลยเลยเราพี่เตียวสงเรเราตอบมาเราสงสัยมาเนาะเอริยดูดาดูจาจาได้ว่าเอริยจาจาเพียงๆยุคเช่นเนี่ยมันเตียวสงเรดูอ่ะดีตุ๊มยามยามเนี่ยชัดชัดเส้นเนี่ยดูอ่ะอะเปญมาดูจาจาได้วิวิยะผิดแต่ดาเอาหอบๆเตียวสง เขาลงลงเดินจากกันจะมาชี้ชี้ในหมู่พวกตู่ตู่ลงลงไปขันอีได้ยังไงกำลังไม่ใช่ศาสนาช่องช่องเจนเนี่ยดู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 ด
ไอ้เรื่องกูก็ไม่รู้ดาวมันก็เข้าเข้าไปจ้ะไอ้นี่เป็นกูเออแล้วเราก็มาสวดสวดมาขันหาเลยกูก็คือเนาะเนาะเนาะมุ้ยสีวะมุ้ยสีวะสุดละมุ้ยยี่ดีดีจ้ะจีบบ่ก็หาปัญญาเลยเต็มจังจังไหนมาบ่ฮู้กูก็กองลงๆไหนมาบ่ฮู้ เราไม่เชื่อเกณฑ์นี้มาดีเพียงนี้ทุกเดือนเนี่ยกูต้องกองลงๆนะกูต้องกองลงๆมาว้าว้ามาเส้นเส้นเนี่ยอาเพียบเพียบเลยเอริคุยเรื่อยๆเลยตีตีต้องส่งเงินผู้ซื้อผู้ซื้อต้องใจเย็นสุดๆนะช่างเจียมมาดีจุดเดียร์ยามโอ้โหว้าว้ามาดูเพียงเพียงยังไม่ได้ถ้าเลี้ยงเลี้ยงเลี้ยงเฉยเฉยเลย อดีตดีเนี่ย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 เ
ลาจีเหยาะตามันนี่ดอกมาสิเลยนะเสียงกองนั้นมาลาจีสิเสียงเหยาะทุกๆอันนี้มาเลยทั้งหมดเลยมาเสียทีเอริเหยาะคนเอราวีจูจูจูคนเอราชาวไร้มีสมบัติดูว่าฮะได้ๆๆจำมาได้พิเศษเจ้าว่าเนี่ย ลูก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 
ชิบาลีลาจารย์หงหงจูชิบาลีปูปูจารย์ชาวไหนไหนเขาเขาไม่ชาวชาวเนี่ยเนี่ยจะเอาผิดไม่ผิดตัวตัวงาว่าตีละไม่ชาวชาวเนี่ยชาวชาวเนาะถ้าเอาอะไรจะตีละไม่ชาวชาวเนี่ยจิบไปใส่ห่าใส่ห่าใส่ใส่ห่าสู้จูบไปมาตีตัวสู้สู้ชาวชาวเนาะกองเยี่ยมชนะยาเออเออนั่นมันนั่นมันดิกูเจนตีละโชว์โชว์กูเจนตีห้องห้องมาสิทุเสียดุดิชาวแม่ก้อนเนี่ยดีดีทารีชาวชาวแม่ตีตีละเอริตีละใครไม่รู้ด้วยตีทายาแม่เช็คเช็คกันอินเดียตามรักก่อนเยสีนาเนยายายาแม่นานาเนดูริยาเยสีสีดูก้าวสูงยาเรจิจจานางสีสีดูตันจิจจาเรนทองทองนักข้อสีดูนั่นเลยยาสีดูยาตาขณะกูสีดูที่ที่สีสีดูจันจันด้วยนายาเอริดูสีเด็ดเทมีเสียงกันพี่โรโลบาโดนับเชี่ยวเสียงเนี่ยมีพี่โรเส้นอายุเนี่ยปัตติโลบาเชี่ยวเสียงเนี่ยพี่โรตุ้มยันเลยเลยสวยทันสวยสวยจิ๋วจิ๋วพี่โรคุ้ยเนี่ยใส่เป่าเองโลบาเชี่ยวเราว่าสิ่งที่เราจะช่วยจูเด่นเด่นจะช่วยต่อไปสูงสุดแต่พิมพ์มือจูจูต้องต่อพิมพ์มือจูจูยังพิมพ์มือเนี่ยขังขังเหมือนเดิมที่เราสู้รับเนาะเนาะเอรุลุลุเปรุมาทูเซียเพียเพียเพียยาโซบีสุดแต่นี่ดิฉันพิมพ์มีต่อเราคุณลุลุเดลุลุคิดดังคิดดังนะเราชาวลุชาวนี่ยาตุลุสิสิโดยังสูบีพี่ไม่รู้สึกแล้วแต่แกก็ที่บอกว่าลุชเชนต้องมาจัดรถดูสูสูเนาะเนาะมาจัดรถแต่ช่วงนี้ยังสูบีพี่ไม่รู้สึกแล้วเนาะเนาะเราพี่ไม่รู้มาพี่ไม่รู้เปล่าเรามาเข้าในเรื่องของเรื่องจูสูสูยังไม่ได้ใจยาวนี่เนี่ยที่ว่าเราสูงสูงเราตีตีไปเรื่อยๆเราพังเราสูงสูงสาสาโยนิสาไอ้คนนี้เนี่ยอยากพิพิพันธ์เนี่ยมันขันเนี่ยตัวเรื่องของตัวของตัวเนี่ยตัวตัวเนี่ยตัวตัวเนี่ยชิวปงชิวเวชชิวเนี่ยงาจ้าเจ้าเนี่ยตีตีตัวเราสูงสูงสิสิงานจิจิบปลาหงสูงสูงเนี่ยเนี่ยเอร์โรเอร์โรแต่จะมุตีลาสีเด็กกูอันน่าเวสตุคุกะพี่เก่งเนี่ยชั้นละขันธ์ธาตุอะพี่กินกินชันนะแฮปปี้เนสออินโนเซนส์อะพี่กินกินชันนะอะพี่กินกินชันนะชาชาชันนะดูดูกูมากูมาพิมพ์พิมพ์มาสิดูดูใส่ใส่เย่เย่เย่เนี่ยไอ้กองเนี่ยไอ้อะไรเนาะอะพี่กินกินชันนะวินัยนะกูจะตีลาเว้ยไอ้ที่กูจะตีลาใครใครเนี่ยกูเย่อินเดียกูเทียนเนี่ยมีเนี่ยปอมมาโลบโลบเพียวโลดโลดเพียวจ้าจ้าเลยตามปอมโลบโลบโลดโลดเพียวดีนั่นชื่ออะไรนั่นปอมสายอะไรสาราราปอมโลบโลบโลดเนี่ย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 ตัดดีเนี่ยเชียวเชียวอย่างนี้เออเออเนี่ยยังต้องรักดันดันเนี่ยเนี่ยตัดดีเนี่ยเนี่ยสิกุลกุลกุลชาวุลุสุลุตัดดีตัดดีตัดดีเนี่ยเชียวเชียวแล้วเด็กกูว่ามาโพสต์ในมันดีดูด้าเอริเทมเม่โพสต์ในมันดีดูด้าเลียบุเทมุทับทับพอพอเนี่ยสักอย่างเอเนียตาวาเรมาเอเนียโอเทนโซโซเชสซีเวนเดลีสเลียเอเนียโอเทนโซโซเอร่าโอเทนโซโซในเด็กกูบุกลงเนื้อลุโพสต์ในมันดีดูด้าสาสาเนี่ยเป็นติดโรทิ้งช่วงนั้นเสียไปสุลุรังสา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 โรเสกูเนเดเดตละเดเดอุนันสันเดเดสาสาโรสาสาเนี่ยเดียวเดียวน้องๆอันใดอันใดที่ยังไม่สาเดเดเนี่ยอันใดที่ยังไม่ปูบีโรสาสาสาเดเดเนี่ยอันใดกูเนเดโดมันเดโดมันใดใดสุสุรังตีเจ้าพระเจ้าชีโร่บัวบัวจันจันมาจูจูยัง
เออเราไม่เนี่ยสาสนาสาแต่เนี่ยสาสนาใจใจรู้สาเลยเนาะสาเนี่ยสาเราใจใจรู้สาเลยสุขุกุลอันนี้เนี่ยสาเนี่ยเพียงตัวเนาะโหเนี่ยสีสีสุสุเนี่ยสีสีสุดอกจ้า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 จ
ไม่ยอมรู้สิได้ด้วยจิตตุจิตโนวิตตะเตนี่ได้ด้วยอริยจิตติตะนะอุปปุตตะสงสารไล่อุปปุตตะสงสารไล่ไม่ใช่ฉะนั้นป่ามาไม่ที่ไกลกุตุเลยยะเอาไว้เนาะไว้เลยอนุโลมจะจำเอาไว้ลูกขันธ์ขันธ์เสร็จแล้วแต่ยังไม่สอบญาณพอเสร็จมันดูดาแท้ๆเอริญรู้จำๆมามาเนี่ยบอกว่ามา
วัดตุจีวาก็ลุชิชินเนี่ยซีรีส์ช่วยพี่รอผิดๆเนี่ยลุชิชินเนี่ยไอ้นั่นสิไล่ๆมาไล่ๆลุชิชินเนี่ยไอ้นั่นสิไล่ๆมาเจ้าก็ไปได้ไอ้แม่ๆมาป้อได้เข้มๆยะสะสะป้อได้อุบุบีลีลีโกตะลาลาโกอ๋อสนเนี่ยเราไปส่องๆไปจู่ๆฉิบ อันนั้นรู้สึกว่าปู่พี่รู้จำไม่ได้กองกองล่ะกูก็สนใจจำไม่ได้กองกองล่ะปู่กองกองล่ะสนใจจริงเออกูกองกองล่ะเนี่ยดีๆเลยถ้าทําไม่ได้ปฏิบัติซะเออล่ะเปล่าแล้วเต็มๆนั้นแล้วเราสงสัยว่าเราจะรู้สึกว่าคุยเย็นๆลงในมาที่กองในมาปู่พี่เนี่ยเรียกอย่างรู้สึกดูหาตอบสักเพชร ต้องเชื่อลุยลุยเองครับนะครับปู่พี่รู้ล้วนๆตัวเนาะสิทธิ์ท้องๆโกจีสิทธิ์ๆอยู่รอคุณลูกสาวสวยๆต่อกันเพชรละเลยสวยๆขนาดนั้นยุบๆนวลบันดีตัดตัดตาจังหมดกุศลสิทธิ์มาสวยๆต่อกันเพชรยาวๆเตยันตะบุบๆเตยันยาวๆคุกๆนั้นลงลงตื้นอยู่ เมตตาโพธิ์นี่ราชสีพระองค์โน้มน้อมปราบนี่ราชสีเฉยๆอยู่ยาวๆเว้ยๆตวายนี่เนาะกุตุเตียงสิ้นนี่ราชสีเอริลุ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 สิ้นนี
ธรรมะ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 ธรร
Hondu, Susan, the Vichy, Jazz, the Lady,
อาสระมะระโอเยนะวาอาเจนเกนเกเตเจนะสินทาโนติติวังวินิทาโนภูกะเตเตเนยะอาสิสิเปปะทาโนเนวะนะไนวังขอเอเมโยโตตะอะระเตยะจิกขิงสังวิญญาตุโรเตยะอะระดุยิยะนุปะระติสิสิเนเนยะมะเลนโพธิสัยยะโนวิจาวาสิโกเตติ